มา สบายดีเพื่อน มากินข้าวนำกันเด้อวันนี้ บ่มีหยังเนาะ อิหยังวะ อ่อมคือเก่า แต่ว่ามื้อนี้สิเป็นอ่อมเครื่องใน อ่อมเครื่องในไก่เด้อ โอเค แล้วก็ของมักเลยนี่ บ่ได้กินแต่โดนๆ จักว่าเป็นปี 2 ปีแล้วบ่จัก แจ่วมะเขือเนาะ บ่มีเวลา มะเขือก็มีอยู่แหละ แต่ว่าอันนี้บ่อยากเฮ็ด บ่กล้าเฮ็ดเท่าไหร่นะ มะเขือทางร้านเพิ่น แล้วก็สิมีปิ้งตับหน่อยหนึ่ง มาเด้อ คักอยู่นะ แซ่บ ของมักเลย แจ่วหมากเล่นนะ ปะไว้หลายมื้อแล้ว มันเลยเหี่ยว กินข้าวเหนียว ไม่ได้กินข้าวเจ้า กินข้าวเจ้าแล้วก็จะเป็นอะไร มาอยู่พี้ได้กินแต่ข้าวเจ้า ข้าวเหนียวบ่ได้กินดอก ถ้าแม่นเมื่ออยู่บ้านเฮาเนี่ย ข้าวเจ้าเนี่ยยาก ข้าวเจ้ามีแต่เฮ็ดขายอย่างเดียว ส่วนหลาย เพราะว่าข้าวเจ้ามันเป็นราคากว่าข้าวเหนียวที่บ้านเฮา ข้าวเจ้านี่ คันหุงมีแต่หุงใส่กินกับแกงหน่อไม้อยู่บ้านเฮา แกงหน่อไม้ ตำบักหุ่ง ตำบักหุ่งกินกับข้าวเจ้าคักอยู่ สำหรับคนมัก ข้าวเหนียวกล่องหน่อย กินไก่ หยาบคัก มักอยู่ไก่ ผัดกะเพราเครื่องในมันก็แซ่บคือกันนะ กะเพราตับ กะเพราไก่